రాజా రాజా తెలుగులా రాజా నన్ను విడిచిపెట్టిపోయావా రాజా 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 నా రాజా రాజా సుబ్బన్న రండి రండి ఇది వీడు తోడు దొంగ పట్టుకోండి కాలు చెయ్యి ఎరగట్టి పారేయండి చూస్తారా పొడక రోజు తోటల కాయలంతా ఇల్లే మాయం చేస్తున్నారు ఈ ఆవు చేతికి చిక్కారు ఈ అన్నాలు సాగుతాడే మీ దొంగతనం నేను దొంగలం కాదు బాబు బాటసారులు మా తలరాత ఇట్లా ఉండి బాటలు పడుతున్నాం నా మాట నమ్మండి మీ పాపాల తోడు మీరే పాప ఎరగం వీడు చేసింది లేదు నువ్వు చూసావే దొరికితే దొంగ దొరక్కపోతే దొర దొంగ మనిషి అంటాడే చూస్తారా కట్టి ఇవ్వాలన్న పారేక సొమ్ముపోయిన కోపాన మా జీవితం దుమ్ము చెయ్యొద్దు నా నాదుని నాకు దక్కనివ్వండి నా మాట నమ్మండి నేను దొంగలం కాదు మా ఇమవేల్పు తోడు తప్పు ప్రమాణం చేస్తాను అగ్నిలో దూకమన్నా దూకుతాను అరేలేరా ఆడదాన్ని పంపిన పాపం మనకెందుకులే దాని పాపాన్ని అదే తగలడిపోతుంది మంటయండి మరి నువ్వు నిజంగా అగ్గిలో దూకి చచ్చిపోవాలని చెప్తావు పిల్ల చేస్తాను పాపం ఉంటేగా భయం నేను తిరిగి వచ్చే వరకు నా స్వామిని తాకితే దక్కమైపోతారు జాగ్రత్తగా కాపాడండి ఓ దేవకన్యలారా రక్షించండి రక్షించండి నాకు పతి భిక్ష పెట్టండి మన మోహిని ఇంద్రుని సేవ ఫలితంగా మానవ రూపం దాల్చింది అగ్నిదేవుని సహాయం వల్ల మన వద్దకు పతి భిక్షపాతం వచ్చింది ఇదిగో సౌభాగ్య ప్రదాయిని పారిజాత మాల ఈ మాల ధరించిన వారికి తీరని కోరికలుంటూ ఉండవు సింగిని మనసుతో దీన్ని తాగితే పోయిన ప్రాణాలు లేచి వస్తాయి కన్యర చేసి విసురితే దేవనాథునికైనా చావు తప్పదు దేవకన్యలం దీవిస్తున్నాం రాజా ఇంకా ఇక్కడికి ఎలా వచ్చావు ఇంటి నుంచి పోదాం పద కథంతా దారిని చూస్తాను తల్లి బుద్ధి బుద్ధి నీ మహిమ తెలియక మేము చేసిన తప్పులన్నీ క్షమించు తల్లి ఇది నీ తప్పు ఏమీ లేదు ఇదంతా నా పూర్వజన్మ కర్మఫలం రా రాజా నిండుగా ఉంది ఇంతలన్నీ చూడకుండానే కతికి పడ్డావే నాకు నీదే ఇంత నీ వంకే చూస్తుంటాను నేను చూసిరా ఎంతసేపటికి రాకపోతే ఏమింత అయిందో అని వచ్చాను మనం వింటే స్వామికి మనం చేశాను
ఏటికి ఎదురిస్తున్నావు? ఇప్పటికన్నా చెదిరిపోకుండా ఇద్దరిని కూర్చుకోరమని ఈశ్వరుణ్ణి ప్రార్థించాను. మరి ఇప్పటికైనా ఈ అడవుల్లో తిరుగులాటమని ఇల్లు చేరుకోమన్నాడా? మన ఇద్దరం ఒక ఇల్లు చూసుకొని సుఖంగా ఉంటామంటే ఆయన వద్దన్నాడా? అందుకేగా ఈ కష్టాలన్నీ. నిజమే, నా కోసం ఇన్ని కష్టాలు పడ్డావే, నీ రుణం ఎలా తీర్చుకుని సీత? ఇంకెన్నడూ నన్ను వదలకుండా ఉంటానంటే అంతే చాలు రాజా. సరే అని నా ప్రాణదాతవు, నేనెన్నటికీ వదలను. నిద్రొస్తుంది, పండుకో. ఎక్కడికి పోతావు పిల్ల? నా చేతిలో చిక్కావు, నా ముద్దు చెల్లించక తప్పదు. అడుగు ముందుకు వేస్తే నీ ఆయుష చెల్లుతుంది, జాగ్రత్త. నీ తలపనిన మానవతులు నా బలానికి తల వంచారు. నీవెంత, నీ అహంకారం ఎంత ఆలోచించుకో. పతి పద్దను నిద్రించే భార్యను మాయ చేసి తెచ్చి బలాత్కరిస్తున్నావు. ఫలితం ఆలోచించుకో. నీ బెదిరింపులు నా దగ్గర సాగవు. స్వాధీనమవుతావా, సర్వనాశనం చేయమంటావా? నీ తరవా కాను. కాలు కదలకుండా గజగజలాడించి నేను నా కౌగిలిలోకి రప్పించుకుంటాను. చూడు. కులనారీ గౌరవాన్ని కూలద్రోసే ఆ చేయి ముక్కలు కావాల్సిందే. పరస్త్రీని భంగపరిచే నీ పౌరుషం భస్మం కావాల్సిందే. మానవతులకు హాని కలిగించే మగతనం మంట కలిగాల్సిందే. ఆగు. ఆశించావా పర్వనాశనం అవుతావు.
ఇంకా నిద్రేనా? ఎంత పొద్దుకిందో చూడు. ఎవరికంతా పడకుండా త్వరగా పోదాం రా. రాజా, నేను ఇప్పుడు ఎలా ఉన్నాను? ఎప్పట్లాగే ఉన్నావు. ఇంతేనా? సరే గాని హాయిగా ఆడుతూ పాడుకుందా రా రాజా. నేను రాను, నీవే ఆడుకో. నువ్వు లేందేనా? చాలు వగలు, రా పోదాం. ఏమిటా నటనా? ఎవతువే నువ్వు? నీవెవతువే? ఆ రాజు రాణిని ఏమీ ఎరుగునన్నావే? నా కళ్ళు కప్పి ఎన్నాళ్ళ నుంచి సాగిస్తున్నారు ఈ కథ. ఎవరి మాయలాడి ఇప్పటికైనా నిజం చెబుతావా లేదా? ఆ మాట నేను అడుగుతున్నా. ఎవరి మాయలాడి మాయవేషం కట్టి నా రాజు మనసు విరిచి నా కాపురం కూలద్రోయడానికి సిద్ధమైనావా? ఇదేదో కామిని పిశాచి. దీని మాయలో పడకు రాజా. అదే పిశాచి ఈ చిక్కనాటి నన్ను సుఖం చూడలేక నా రూపంతో వచ్చింది. మోసపోకు రాజా. నమ్మిన నీ సీత జీవితం నాశనం చెయ్యొద్దు. రాపోదాం. ఆగో, నీ సీతను నేనే రాజా, నేను రాజా, నేనే రాజా, నేను రాజా. అది మాయలాడి. నీవే మాయలాడి, నీవే మాయలాడి, నీవే మాయలాడి, నీవే నీవే. పలుకమే రాజా. ఒకటే ఒకటే పలుకు. ఏది నిజం, ఏది మాయ? అది మాయ. కాదు, నాతో కలిసి తిరుగుతూ నా కళ్ళ ముందు నసలుతూ పడుచు మాయ. అయితే నేను మాయదారినా? అడిగి పాలు కష్ట కష్టాలు పడి నిన్ను ఆశ్రయించుకున్నందుకు ఇదేనా నీ ఆదరణ? నీకు న్యాయం కాదు. బతికి తెచ్చుకో రాజా. అలనాడు కావేరీ తీరాన చందమామ సాక్షిగా చెక్కిట చెక్కులు చేర్చి నాతో చేసిన భాషలు బతికి తెచ్చుకో రాజా. పూచిన తంగేడు నీడ చివరాకుల సజ్జరాలి కనిసెగతో నన్ను పిలిచి సన్నగా నీవన్న మాట చాలు. చూసావా రాజా, ఏకాంతంలో మన మాటలు మచ్చికలు తనవని ఏకరు పెడుతుంది. ఇదేదో మంత్రాల మారి మాయదారి. ఇంకొక క్షణం కలిస్తే మన ఇద్దరిని మాయం చేస్తుంది. రా పోదాం. ఆగు. నా రాజు నీ చేతిలో చిక్కాడని దక్కించుకుందామనుకుంటున్నావా? నిజం చెబుతావా లేదా? ఎవరు నీవు? రారాజా, పోదాం. పోవద్దు రాజా. నాకంట దుమ్ము కొడదామని చూస్తున్నావే మాయలాడి. ఎవరు నీవు? నిజం చెప్పకపోతే నీ ప్రాణాలే నీకు దక్కవు. విను. రాజా, నీవు లేని ఈ లోకంతో నాకేం కని కాదు. రాజా, రాజా, నేను వస్తున్నా.
ఎవరు నీవు? మోహిని, మరచితివా? నేను మహేంద్రుడను. జ్ఞప్తికి తెచ్చుకో. నీవా? పతిపద్దను నిద్రించే నన్ను అపహరించిన కిరాతకుడు నీవేనా? నన్ను సాధించలేక గాజులు తొడిగించుకొని నా నాథుని నాకు కాకుండా చేయడానికి తలపెట్టావా? ఇప్పటికి నీ పగ చల్లారిందా? ఇంకేం బాగుంటావు? నీ యవ్వనం. ఇక నిన్నేతని రక్షించలేదు. నీ త్రిలోకాధిపత్యం గణించిన పాపం నేటితో మన్నించుకున్నారే. ఇంద్రాని, క్షమించను తల్లి. ఈ కామాంధుడు కడతేరితేనే గాని అభిమానవతులు నిబ్బరంగా నిద్రపోలేరు. నిన్ను, నీ మాంగళ్యాన్ని చూసి ఇంతవరకు ఇతన్ని క్షమించాను. నీ ఐదవతనం కోసం ముల్లోకాల పాతివ్రత్యాలు ధార పోసుకోమంటావా? మా జీవితాన్ని నాశనం చేసుకోమంటావా? క్షమించను ఇంద్రాని, క్షమించను. నా పతి భక్తి నిశ్చలమైతే. శాంతించు తల్లి. ఎందుకు స్వామి ఇప్పుడు ఈ సాయకారాలు? నీ చెలికాడు నా నాథుణ్ణి శపించినప్పుడు తమరెక్కడున్నారు? ఈ దేవరాజు నా మీద హుంకరించినప్పుడు తమరేం చేస్తున్నారు? అధికార మదోన్మత్తుల అహంకారానికి బలి అయి దహించుకుపోతున్న ఆడదానికి శాంతి పన్నాలు చెప్పేందుకు ఏం చేశారా? నా నాథుడు లేని నాడు ఈ సురనాథుడు కూడా లేకుండా పోవాల్సిందే. నా ప్రతిభక్తి నిశ్చలమైతే, నేనే శీలవతినైతే ఈ మహేంద్రుడు. ఉండు తల్లి, నీ ఆగ్రహంతో దేవలోకం తలక్రిందులు చేయవద్దు. నీ యొక్క శాంతి సహనముల వల్లనే ఇన్ని కష్టములు ఈనాడు నీవు జయించగలిగితివి. దీనికి ఫలితంగా నీ భర్తకు మరల ప్రాణముల సంగెదను. శాంతించు. రాజా, మహాదేవుడు అనుగ్రహించాడు. దేవేంద్ర, నీ ప్రాణాలు దక్కించడానికి మా తల ప్రాణం తోక్కు వచ్చింది. మళ్ళీ ఈ పని తలపెట్టావో మా పరువు కూడా దక్కదు. జాగ్రత్త. పరమేశ్వర, క్షమింపు. దేవేంద్ర, పతివ్రతల జోలి కూడదని ఇప్పటికైనా తెలిసిందా? అగ్నిదేవ, పరిహాసమునకిదే నా సమయము. మరల స్వర్గమునకు పోదము రండి. స్వాతంత్రం, మార్పు లేని స్వర్గం కంటే నాకు ఈ భూలోకమే మనోహరంగా ఉంది. మా ప్రేమ విరిసిన ఈ సేనే మాకు స్వర్గం.